সমাজর মাঝে চুর ডাহাইত যদি বাড়ি যাগই, অনে এই সন্ত্রাস চুর ডাহাইত উন যদি অনে দমন ন গরন দি অয়, সমাজর মাঝে শান্তি শৃঙ্খলা থাইবো না? ন থাইবো। ইয়ো দুনিয়ার জমিনত এমন কিছু অহংকারী, দুনিয়ার জমিনত এমন কিছু খোদাদ্রোহী আছে দে, কাফের অল আছে দে, ইতারার লই, খোদার দুশমন এগুর লই অনে যদি যুদ্ধ ন গরন দি অয়, জিহাদ ন গরন দি অয়, যেমনি ভাবে শরীরর মাঝে দূষিত অংশ ইয়ান যদি অপারেশন দিয়েরে লইয়েরে ক্লিয়ার ন গরন দি অয়, অনর গোটা শরীর এফেক্ট গরিবার সম্ভাবনা আছে। ইয়ো দুনিয়ার জমিনর মাঝে আল্লাহ এবং রসুলর বিরুদ্ধে হতা হদে, ইতারার লই জিহাদ গরা ফরিবো, যুদ্ধ গরা ফরিবো। তইলে দেখিবা দে, খোদার জমিনর মাঝে ইসলাম কায়েম অইয়ে। বড় গরি হঅ সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আঁর রসুল হদ্দে তিন শ্রেণীর মানুষর লাই আল্লাহ জন্নত ওয়াজিব গরি দিয়ে। সাহাবায়ে কেরাম অলে জিজ্ঞাসা গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তিন প্রকারের মানুষ এগুন হন্নুন? আঁর নবীয়ে হদ্দে এক নাম্বার মাঝে, من آوى يتيما إلى طعامه وشرابه أوجب الله له الجنة। আঁর রসুল হদ্দে, সাহাবায়ে কেরাম শুনো, এক নাম্বার মাঝে মানুষ হন্নুনর লাই আঁর খোদা জন্নত ওয়াজিব গরি দিয়ে দে হইতারনি? যারা হানা হাইবার টাইমর মাঝে এতিম অলর খবর লই, গরিব মানুষ অলর খবর লই, আল্লাহ ইবারে টিঁয়া ফুইসা দিয়ে দে, ধন সম্পদ দিয়ে দে, ডঁর মানুষ ইবা হানা হাইবার টাইমর মাঝে মুহাব্বতর বিবিরে ডাক দি, ও বিবি, আঁর প্রতিবেশী, আঁর বাড়ির লই, আঁর ঘরর চালর লই বাজা দিয়েরে ঘর বাইন্দে দে। এইন্দিল্লা গরিব মানুষ আছে দে, ও বিবি, গরিব মানুষ ইবারে ডাকো, ইবার ফুজ্জি অলরে ডাকো। এইন্দিল্লা বাপ নাই দি, ছোডো হালে বাপ হারাই ফেইল্যে দে, মা হারাই ফেইল্যে দে। সাগরত গিয়ে দে মাছ শিকার গরিবার লাই, আইন ন ফারে, ফানিত ফরিয়েরে শহীদ অই গিয়ে, মারা গিয়ে। বিদেশর জমিনত গিয়ে দে সাত তলা 10 তলা বিল্ডিংত্তুন ফরিয়েরে মারা গিয়ে দে। বিলর মাঝে হাজ গরের, লামালি হদম মাথা মরি গিয়ে দে, বাঁশ হাডিবার লাই, কুট হাডিবার লাই, গাছ হাডিবার লাই। এডে মারা গিয়ে, রাস্তা দি আঁডি যার গই দে, গাড়ি আইয়েরে মারি দিয়ে দে, ইন্তেকাল অইয়ে দে। অনেক মানুষ রাতিয়া ঘুম যার, ঘুমর ভিতরে মারা যার, মউত ইয়ান আছে না নাকি নাই? এন্ডিল্লা বাপ হারাই ফেইল্যে দে, মা হারাই ফেইল্যে দে, অনেক সন্তান সন্ততি আছে নে নাকি নাই? ও ভাই, নিজর দেশান ছাড়িয়েরে আইস্যন দে, অনেকে চোগর সামনে মারে শহীদ গরি দিয়ে দে, বাপরে শহীদ গরি দিয়ে দে, ভাইয়রে মারি ফেলাইয়ে, বইনরে মারি ফেলাইয়ে। ও বুক অন্তর ফাড়ি যার গই দে, আজিয়া মার লাশ ইবা হডে, বাপর লাশ ইবা হডে? হুজুর, আঁরা বাংলাদেশত থাকি কেন গইত্তাম? আঁর নুরুন নবী হদ্দে উম্মত, যেদ্দুর দূরে থাকিবা না কেন, তোঁয়ার মা বাপ কবরর ভিতরে শুই রইয়ে দে, তুঁই যদি বাংলাদেশর জমিনত বই বইয়েরে আজিয়া মাহফিল ফরাইতে লাইগ্গন দে, টিঁয়া ফুইসা খরচ গরিয়েরে, চোগর কুনদি ফানি ছাড়ি দি আল্লারে হইবন দে, ও আল্লাহ, দেশত যাই ন ফাইল্লেও, অনে তো বিয়াগ্গিন দেইখতে লাইগ্গন, ফুইনতে লাইগ্গন। ও আল্লাহ, জীবনর গুনাহ মাফ গরি দঅ, আঁর মা বাপর কবররে জন্নাতর বাগান বানাই দঅ। আঁর দয়াল নবী হদ্দে উম্মত, তোঁয়ার জুবানদি বাইর গইত্তে দেরি, আঁর খোদা তোঁয়ার হতা এগিন, সোয়াব এগিন মুর্দার কবরর মাঝে ফোঁছাই দিতে দেরি অইতো নয়। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা। على محمد وعلى آل سيدنا. মা-বাফ বড় নিয়ামত, বড় সম্পদ। ও বাজি অল, মা-বাফ যারাত্তুন ফুরাই গিয়ে গই, মা-বাফ যারা হারাই ফেইল্লো, কবরস্থানর ঢাকদি আঁডি যার গই দি। এক সিনা মাটির নিচ অন্ধকার কবরর ভিতরত্তুন চাই রইয়ে, অনরে দেখের। এতাল্লাই আল্লার ওলি অলে হদ্দে, ای که بر سر می‌روی دامن کشاست، ای که بر سر می‌روی دامن کشاست، از سر اخلاص الحمد بخوان. ও সন্তান, এন গরি আঁর কবরর ঢাকদি আঁডি আঁডি যাইতে লাইগ্গো দে। অনর ঠেঙর স্যান্ডেল ঠাস ঠাস গরি মাতের দে আওয়াজ ইবা যখন কবরবাসী অলে শুনে, মুর্দা ইবা আস্তে গরি হানরে সজাগ গরি হল্লা তুলি চায়। ইবা দে আঁর বড় ছেলে যার গই দে, আঁর ফোয়া মাইজ্জা যার গই দে, কইল্যা যার গই দে। ও ফুত, ডুয়ারে লারি লারি হাতরে বোয়াই বোয়াই হডে যার গই দি? আঁরা মা-বাফরে অন্ধকার কবরত শুয়াই দিয়ো দে, মাটির বিছানার মাঝে ফরি রইয়ি দে ও ফুত। এডে তো উগ্গা বালিশও ন দো, এক্কান গালিচও বিছাই ন দো। মাটির বিছানার মাঝে ফরি রইয়ি দি। ও বাজি, কিছুদিন আগে বাঁশখালীর জমিনর মাঝে অনরা দেইক্কন দে বন্যার ফানি ঘরবাড়ি বিয়াগ্গিন শেষ গরি দিয়ে দে। এদ্দুরর মাঝে মানুষ যিবা মারা যার, কবরর মাঝে দাফন গরের দে, এডে হনো বেডশিট দিন ন ফারে, ফাডি বিছানা দিন ন ফারে, এনে ফুট আছিল দি, কাদা আছিল দি, এদ্দুরর মাঝে কবরত দাফন গরি আই যার গই দি, ঠিক না বেঠিক? ইন আসল ঘর ন, আসল ঘর ইদু কবর ইবা, ঠিক না বেঠিক অবা? এ দুনিয়ায় সবই পর, কবর যে তোর আসল ঘর। এ দুনিয়ায় সবই পর, কবর যে তোর আসল ঘর। কেমন সেথায় থাকবি পড়ে, শুধুই মাটির বিছানা। কেমন সেথায় থাকবি পড়ে, শুধুই মাটির বিছানা। চিন্তা করে দেখো না, কবরে কি যাইবা না? চিন্তা করে দেখো না, কবরে কি যাইবা না? যে কবরে আল্লাহ ছাড়া বন্ধু কেহ থাকবে না, যেই কবরে নবী ছাড়া আপন কেহ হবে না। চিন্তা করে দেখো না, কবরে কি যাইবা না? চিন্তা করে দেখো না, কবরে কি যাইবা না? ও ভাইয়ন, কবরত যন গই ফরিবো না? الدنيا ثلاثة أيام. এই 3 দিনর দুনিয়া। عشناه, গত হালিয়ের দিন যিবা গিয়ই, ইবা হনো ভবিষ্যতে আঁরার হায়াতর মাঝে আর হনোদিন আইবো না? হায়াতর বাজেটত্তুন গিয়ে গই। দিন আজিয়া যিবা অতিবাহিত গরির, ইয়া এশারর ফর গিয়ে গই, সন ওয়া টাইম হদ্দুর গিয়ে অবা। তইলে ইয়া দিন ইবা অতিবাহিত অই যার গই, ইবা হনো কিয়ামত ফইয্যন্ত স্থায়ী অইবো না? ন অইবো। গত হালিয়া যিবা গিয়ে ইবা হায়াতর মাঝে আর ন আইবো। আজিয়া যিবা দিন অতিবাহিত গরির, ইবা কিয়ামত ফইয্যন্ত স্থায়ী ন অইবো। তইলে আঁরার হায়াতর বাজেটত্তুন গত হালিও গিয়ই, আজিও যার গই। হুজুর, 3 দিনর দুনিয়া কেল্লা হইয়ন? কেল্লা হইয়ি দে হইত্তারন নি? আবার আইয়েদ্দে হালিয়া أين سنكون, আঁরা হডে যাইয়ুম, ইয়ানর হনো গ্যারান্টি নাই। কি জমিনর উঅরে থাইক্কুম দে, নাকি জমিনর নিচে যাইয়ুম দে? আঁরা কি বিল্ডিং বাড়িত থাইক্কুম, নাকি অন্ধকার কবরত থাইক্কুম? আইয়েদ্দে হালিয়া হন মারা যাইয়ুম, হন জীবিত থাইক্কুম, ইয়ানর গ্যারান্টি হনিকিয়ার ফগডর মাঝে হনো আছে নি? 3 দিনর দুনিয়া। হত অহংকার, হত ফখর, হত কিবর। হারে, শরীরত্তুন প্রাণ পাখি যখন বাইর অই যাইবোই, কিয়র কিয় নয়, ঠিক না বেঠিক অবা? কিয়র কিয় নয়। হাঁদের মুর্দা ইবা, ও ফুত, আঁরে ফেলাইয়েরে ন যাইয়ো। ডঁর মানুষ অইয়ো দে, ফগডর মাঝে 20,000 টাকার, 50,000 টাকার বান্ডিল লইয়ো দে। تو توانگر گشته‌ای از مال من، تو توانگر گشته‌ای از مال من، عیذ ما غافل شدی از حال من۔ ফুত রে, আজিয়া ডঁর মানুষ অইয়ো দে, তোয়ানগর অইয়ো দে, তোঁয়ার ফকেটর মাঝে হাজার হাজার টাকার বান্ডিল দেহা যার দে। অ ফুত, ইন বিয়াগ্গিন আঁই বাফে জুড়াই দিয়ে দে সম্পত্তি ন না? আঁরা মা বাফর হারনে তুঁই ডঁর মানুষ অইয়ো দে। আঁরা কষ্ট বিষ্ট গরিয়েরে তোঁয়ারে বদ্দার বানাই দিলাম, তোঁয়ারে জমিদার বানাই দিলাম, তোঁয়ারে দোকানদার বানাই দিলাম, তোঁয়ারে মাঝি বানাই দিলাম, তোঁয়ারে আজিয়া বিদেশর জমিনত ফাটাই কোটি কোটি টাকার মালিক বানাই দিয়ে দে। ও সন্তান, আঁরা মা বাফ অন্ধকার কবরর মাঝে শুই রইয়ি দে, এক্কিনে তোঁয়ারা ফাতিয়া গরাই, এই ধরনর মিলাদ মাহফিল ফরাই, কোরআন শরীফ তেলাওয়াত গরি গরি, জিকির আজকার গরি গরি, আঁরা মা বাফল্লাই দোয়া গর। হদে তোঁয়ারা দোয়া গইত্তে দেরি, আল্লায়ে সোয়াব এগিন আঁরার কবরর মাঝে ফোঁছাই দেয়। আঁর দয়াল নবী হদ্দে, মুর্দায় এন্তেজার গরে, অপেক্ষা গরে, ينتظر دعوة تلحقه من أب أو أم أو أخ أو صديق। ভাই অল, ও বইন অল, বন্ধু অল, কলিজার টুকরা মা বাফ অল, আঁরা আজিয়া কবরত আইগি গই, আঁরার হতা ন ভুইল্লো। এক্কিনে তোঁয়ারা আঁরার ইসালে সোয়াবল্লাই আয়োজন গর, ব্যবস্থা গর। এই রকম যখন দোয়া গরিবন, আল্লাহ পাক রব্বুল আলামিন অনর আত্মীয় স্বজন মারা গিয়ে দে, কবরর মাঝে ফড়ি রইয়ে দে, বড় অসহায় অবস্থায়, মা নাই, বাফ নাই, এতিমর মতো গরি হাইল্লা গা, কবরস্থানর মাঝে হন কুনত ফড়ি রইয়ে হইত ন ফারি। আল্লায়ে জীবনর গুনাহ মাফ গরি দেয়, কবরবাসী অলর কবরর লই জন্নাতর লই কানেকশন গরি দেয়। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লা অনুরোধ গইজ্জুম দে মা বাফর হতা স্মরণ গর। হুজুর, আঁরা না মা বাফ হারাই ফেল্লি। যারাত্তুন মা বাফ আছে, তারা কেন গরিবো? এতল্লা অনরা জিহাদ গরিবাল্লাই প্রস্তুতি লইতে লাইগ্গন দে। অ বাজি, জিহাদ গইত্তে চাইলে, জিহাদর মাঝে জয় অইবাল্লাই মা বাফরত্তুন দোয়া লওয়া ফরিবো। ঠিক না বেঠিক অবা? মা বাফর কদমত যঅ, মা বাফর কদম ধরি থাক, মা বাফর কদম ধরি হইবা দে, ও মা বাফ, এক্কিনে আঁর মাথার মাঝে হাত বুলাই দন, আঁরাল্লাই দোয়া গরি দন। যদি মা বাফর দোয়া লইত ফাইজ্জন দে অয়, অনে জিহাদর মাঝে জয়লাভ গরিত ফারিবন। আল্লার দরবারর মাঝে যিয়ান চাই, ইয়ান দান গরে দে হঁত্তে হইত্তারন নি? হদে মা বাফর জুবানর লই, খোদার আরশর লই, মাঝখানে হনো পার্টিশন নাই। বড় গরি হঅ, সুবহানাল্লাহ। আঁর রসুলে হদ্দে, ثلاث دعوات مستجابات لا شك فيهن। তিন শ্রেণীর মানুষ দোয়া গইল্লে দোয়া ফেরত নাই। দোয়া কি নাই? ফেরত নাই। دعوة المظلوم, এক নম্বরর মাঝে মজলুম, অনরা বিয়াগ্গুন মজলুম, ঠিক না বেঠিক অবা? হদে মজলুম অলে দোয়া গরিলে আল্লায়ে দোয়া কবুল গরি ফেলায়। ودعوة المسافر, মুসাফির যদি দোয়া গরে দে অয়, আল্লায়ে দোয়া কবুল গরি ফেলাইবো। তিন নম্বরর মাঝে ودعوة الوالد, নিজর মা বাফ যদি ফুজ্জি অলল্লাই দোয়া গইজ্জে দে অয়, এন্ডিল্লা অনেক মা বাফ আছে দে, রাতিয়া ঘুম ন যায়, 3টা বাজে আরামর বিছানা হারাম গরি দিয়েরে, অজু কালাম বানাই তাহাজ্জুদর নামাজ ফড়ি, আল্লার দরবারর মাঝে ফরিয়াদ গরে দে, আল্লাহ, আঁই কিছু ন চাই, আঁর সন্তান অলর হায়াতরে দারাজ গরি দঅ। ও আল্লাহ, আঁর ফুজ্জি অলে চলিত ফারে ফান, ঠেঙর তলে মেডির ব্যবস্থা গরি দঅ, আঁর ফুজ্জি অলর ভবিষ্যতরে উজ্জ্বল গরি দঅ। আল্লাহ, আঁরা মা বাফ দুনিয়াত্তু যদি বিদায় লই, এই ফুজ্জি অলর ভবিষ্যৎ কেন অইবো দে? বড় অন্ধকার দেহা যার দে। আল্লাহ, আঁরা মা বাফর কলিজা ফাড়ি যার গই দে, অন্তর ছিঁড়ি যার গই দে। এন হই হইয়েরে মা বাফে হাঁদি হাঁদি রাইতর 3টা বাজে আল্লার দরবারর মাঝে দোয়া গরের দে। এগুনেরই কলিজার টুকরা মা বাফ। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে মা বাফরত্তুন দোয়া লন্নান দরকার আছে না নাকি নাই? মা বাফ কেন এত দামি জানে না সকলে, মা বাফ কেন এত দামি জানে না সকলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, জানতো যদি পড়তো দেখে কোরআন। তুলে। একটি হজের সওয়াব মিলে, কবুল হজের সওয়াব মিলে, মা বাবাকে দেখিলে, দেখিলে। মা বাপ কেন এত দামি জানে না সকলে, মা বাপ কেন এত দামি জানে না সকলে। আল্লাহুম্মা। وعلى آل سيدنا। তইলে আল্লায় যে আঁরারে এহনো ফইয্যন্ত শরীল্লান সুস্থ রাইক্যে দে, মাহফিলত আইবাল্লাই, খোদার ঘরত আইবাল্লাই, ইয়ানর মাঝে আল্লার দরবার মাঝে শুকরিয়া আদায় গরি গরি আঁরাত্তুন দোয়া গরনান দরকার আছে না নাকি নাই? আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আঁর মজলুম ভাই অলর দোয়া আল্লার দরবার মাঝে কবুল অইবো, শুধু এক্কান শরত, ইমানরে মজবুত গরন, আমলরে সহি গরন। এরে জুবানর মাঝে যদি অনত্তুন বরকত থাকে, জুবান দিয়েরে মিছা হতা ন হন, জুবান দিয়েরে ফাহেশা হতা ন হন, এই জুবান দিয়েরে হনকিয়ারে মিথ্যা অফবাদ ন দন, এডিল্লা যদি জুবানরে হেফাজত গইজ্জন দে অয়, ইয়ান এমন মুতবর জুবান দে, এই জুবান দি যিয়ান হইবন, এত বরকত, আল্লাহ এই হতা ইয়ান কবুল গরি ফেলাইবো। বড় গরি সুবহান। ঠিক না বেঠিক বাবা? জুবানরে ঠিক রাখন্নান, সহি রাখন্নান দরকার আছে না নাকি নাই? আঁর মুরব্বি অল, যুবক ভাই অল, হইতাম আছিলাম দে, আঁর নবী হদ্দে, তিন প্রকারর মানুষল্লাই আল্লায় জন্নাত ওয়াজিব গরি দিয়ে। জন্নাত কি গরি দিয়ে দে? ওয়াজিব গরি দিয়ে। হদ্দে এক নাম্বারর মধ্যে, ও ডঁর মানুষ, তোঁয়ারা গরিব অলরে যদি তোঁয়ারার হানার মাঝে শামিল গরাইয়ো দে অয়, হানা ফিনা দিলা, হানা ফিনা হাবাইয়ো, এতিম অলর হবর লইয়ন, মাথার মাঝে আত বুলাই দিয়ন, আওজাবাল্লাহু লাহুল জান্নাহ, আল্লাহ এই বন্দা বেল্লাই জন্নাত ওয়াজিব গরি দেয়। বড় গরি হন না সুবহানাল্লাহ। দুই নাম্বারত, ইয়া রাসূলুল্লাহ, মানুষ এগুন হন্নুন? আঁর নবী হদ্দে, হনো উগ্গা বাফে যদি তিন্নু কন্যা সন্তান লালন পালন গইজ্জে দে অয়, কন্যা সন্তান মাইয়াফোয়া, হনো বাফেরে আল্লায়ে তিন্নু কন্যা সন্তান দিয়ে, এডিল্লা তিন্নু কন্যা সন্তান যদি লালন পালন গইজ্জে, আও মিসলাহুন্না মিনাল আখওয়াত, অথবা অনে এহনো ফইয্যন্ত বিয়া শাদি ন গরন, অনত্তুন ঘরর মাঝে তিন্নু বইন আছে, তিন্নু কি আছে দে? বইন। হনো ভাইয়ে যদি তিন্নু বইনরে ফাইল্লে দে অয়, অথবা হনো বাফে তিন্নু কন্যা সন্তান যদি লালন পালন গইজ্জে দে অয়, আদ্দাবাহুন্না, ইতারারে আদব শিক্ষা দিয়ে, এলমে দ্বীন শিক্ষা দিয়ে, ইতারারে দয়া গইজ্জে, বিয়া শাদির ব্যবস্থা গরি দিয়ে, আঁর নবী হদ্দে, আওজাবাল্লাহু লাহুল জান্নাহ, ওই শ্রেণীর মানুষ ইবাল্লাইও জন্নাত ওয়াজিব গরি দিয়ে। বড় গরি সুবহানাল্লাহ। ইবাল্লাইও জন্নাত ওয়াজিব। তইলে আল্লায়ে কন্যা সন্তান দিয়ে দে, ইয়ান এক্কান রহমত মনে গরিবন, বড় নিয়ামত সম্পদ আল্লায়ে দিয়ে দে, ঠিক না বেঠিক বা? আঁর দয়াল নবীয়ে জিম্মাদারি লইয়্যে, হদ্দে ইয়া, তোঁয়ার ঘরত যদি কন্যা সন্তান থাকে, কন্যা সন্তান ইবারে বড় ন গরো, ইবারে যদি অনে ভালা গরি লালন পালন গইজ্জন দে অয়, মায়া মুহাব্বত গইজ্জন দে অয়, আঁর দয়াল নবী হদ্দে, কন্যা সন্তানর মা বাফর জন্নাতর জিম্মাদারি আঁই নবী নিজর হাতে লইলাম। বড় গরি সুবহান। রসুলে ইয়ান ন হর ইয়া, তোঁয়ার ঘরর মাঝে উগ্গা মরদ ফোয়া অইয়্যে, ইবারে ভালা গরি ফালিলে তোঁয়ারা মা বাফর জন্নাতর জিম্মাদারি আঁই নবী লইলাম। এন ন হয়, নবীয়ে হদ্দে যার ঘরত কন্যা সন্তান আছে, মাইয়াফোয়া আল্লায়ে দিয়ে দে নিয়ামত, এডিল্লা কন্যা সন্তানরে যদি হনিকিয়া মায়া মুহাব্বত গরি বাফে আর নিজে হাইয়্যি, এডে সুন্দর কন্যা সন্তানরে ডাকের, অজি বইয়ো চাই, এন হইয়েরে কাটাগিন বাছি বাছি মাছগিন হাবার, হাড্ডিগিন বাছি বাছি গোস্তগিন হাবার, এরকম মুহাব্বত গরের, মার্কেটত গিয়ে, বাজারত গিয়ে, খেলনা দেইক্যি, পোশাক দেইক্যি, যিবা লাইক অইয়্যে, পছন্দ অইয়্যে, টিঁয়া দি কিনিয়েরে ঘরত আনি ফেলাইয়্যে, মুহাব্বতর মাইয়া খুশি অই গিয়ই। এন্ডিল্লা হনো বাফে যদি কন্যা সন্তানরে লালন পালন গইজ্জে, অথবা হনো ভাইয়ে বইন অলরে ফিছ ন দে, এন্ডিল্লা অনেক নেককার ভাই আছে নে নাকি নাই? বিয়া শাদি গইজ্জে, বাফ নাই, জুদা অই ন যাগই, আঁই ছোড ছোড বইন অলরে, ভাই অলরে ফেলাই হডে যাইয়ুম? এন হইয়েরে মুহাব্বতর বিবিরে বুঝার, ও বিবি, আঁত্তুন বাফ নাই, এই ছোড ছোড বইন অলরে ফিছ দিয়েরে যাই ন ফাইজ্জুম। এন হইয়েরে বইন অলরে ফাইল্যে, মুহাব্বত গইজ্যে, এলমে দ্বীন শিক্ষা দিয়ে, বিবাহ দেওয়ার ব্যবস্থা গরি দি। এই রকম ভাইয়ল্লাই, যেই বাফে কন্যা সন্তান ফাইল্যে, ওই বাফল্লাই, মাল্লাই, আঁর নবী হদ্দে জন্নাত ওয়াজিব। বড় গরি হঅ, সুবহানাল্লাহ। দুই প্রকার গিয়ে। 3 নম্বর মাদি চলি আইয়ন, আঁর রসুল হদ্দে, আযহাবাল্লাহু কারিমাতাইহি, আল্লায় যাত্তুন দুয়ো প্রিয় জিনিস লই ফেলাইবো। দুইয়ান প্রিয় জিনিস, দুয়ো প্রিয় জিনিস যদি আল্লায় হনিকিয়াত্তুন লই ফেলাই, বান্দা ইবা সবর গইজ্যে, আঁর নবী হদ্দে, ইবাল্লাই জন্নাত ওয়াজিব। কারিমাতাইহি হইয়ে সাহাবায়ে কেরাম অলে বুঝি ন ফারে, কিলা মা হিয়া ইয়া রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কারিমাতানে। অনে কারিমাতাইন হইয়ন দে, ও নবী, এই দুয়ো প্রিয় জিনিস কি? ইক্কিনি আঁরারে বুঝাইয়েরে হন চাই। আঁর মদিনার রসুলে ইয়ান দি স্পষ্ট গরি ভাঙিয়েরে হর, ক্বালা আইনাহু, ও সাহাবি, আল্লায় তোঁয়ারার কফালর মাঝে দুয়ো চক্ষু দিয়ে দে, এই চোখ দুনুও বেশি প্রিয়, ডঁর নিয়ামত, বড় নিয়ামত, ঠিক না বেঠিক? হুজুর শুধু চোগর হতা হইতে লাইগ্গন দে, আতও তো নিয়ামত, ঠেঙও তো নিয়ামত। তখন শুধু চোগর হতা কো হইতে লাইগ্গন? অবা, হাত নিয়ামত, ঠেঙও নিয়ামত, কিন্তু চোগ যদি ন থাকে, ইবার হাত ইয়ান আর হনো হাজত আইবো না, ঠেং হনো হাজত আইবো না। সামনে বোতল উগ্গা আছে, ইবা চোগে ন দেখের, তইলে আতে ইবা ধরি ন ফারের। চোগ নাই, আঁডি আঁডি মসজিদত যাই ন ফারের, মাহফিলত যাই ন ফারের, অবা। লা ইলাহা ইল্লাল্লাহু, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আর জোরে লা ইলাহা। আসমানে আল্লাহ, জমিনে আল্লাহ, হায়াতে আল্লাহ, মওতে আল্লাহ, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আর জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আরে এক্কা ডঁর গরি হন না আমিন। চোগ আছে, হাত হাজত আইবো। চোগ আছে, ঠেং দুনিয়া হাজত আইবো। হারন কিয়া, চোগে মদত দিবো, অনরে সাহায্য গরিবো দে আতে হাজ গরিবার লাই, চোগে দেখতে লাইগ্গন দে তার লাই। এই চোগ নামক বড় নিয়ামত যদি ন থাকে, আওয়াজ বুঝা যার না অনরাত্তু? আল্লাহর রহমতেরই, আল্লাহ ইবাদ দে। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ইচ্ছা করলে নূরের নবী থাকতে পারতেন আরশে, উম্মতেরই মায়ায় পড়ে শুয়ে আছেন মদিনায়। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ইয়া ইয়া রাসূলাল্লাহ, কারিমাতাইহি হইয়ন দে, এ দুইয়ান প্রিয় জিনিস কি? আঁর নবীয়ে হদ্দে, ক্বালা আইনাহু, তোঁয়ার চক্ষু। কেন নিয়ামত অবা? অনে যদি অনত্তুন কারেন্ট থাকে, বৈদ্যুতিক যদি দুয়ো লাইট জ্বলাইলেও, মাসে মাসে বিদ্যুৎ অফিসত্তুন মানুষ আইবো, মিটার চেক গরিয়েরে হইবো দে তোঁয়াত্তুন 1000 টিয়া বিল আইস্যি, বিলর হাগজসান দি যাইবোই। দের নে নাকি ন দের? আইজো ফইয্যন্ত 50 বছর, 60 বছর অইয়ে, আল্লায়ে দিয়ে দে দুয়ো চক্ষু, দুয়ো লাইট, অনে জ্বালাইতে লাইগ্গন দে, দুনিয়াদারি চাইতে লাইগ্গন দে। আল্লায়ে হনদিন উগ্গো ফেরেশতা ন ফাটায়, ও ফেরেশতা, বাংলাদেশর জমিনত যঅ, রোহিঙ্গা ক্যাম্পত যঅ, এডে আঁর বন্দা অলরে দুয়ো লাইট দিয়ে দে কফালর মাঝে, 50 বছর অই গিয়ে, 80 বছর অই গিয়ে, লাইট যুন জ্বালার দে। বিল বেশি আগিয়ে গই, বিলুন ইক্কিনি তুলিয়েরে আনো। এন হইয়েরে আঁরাত্তুন বিল তুলিবাল্লাই উগ্গো ফেরেশতা হনদিন ফাটাইয়ে ন হনো? ন ফাটায়। আল্লায়ে আঁরারে হতি নিয়ামত দিয়ে চঅন না অবা। হুজুর, হন্নিন হন্নিন চাইতাম, উঅর মিক্কে খিয়াল গরি চঅ, হত সুন্দর আসমান দি, চন্দ্র দি, আল্লায়ে সূর্য দি, খাল নদী সাগর দি, পদ্মা মেঘনা যমুনা, খাল বিল ঝিল, ইন বিয়াগ্গিন আল্লায়ে আঁরাল্লা দিয়ে দে। টাটকা মাছ তুলি তুলি খাইতে লাইগ্গন। দিনর বেলায় সূর্য উদিত অইয়ে, কাজকর্ম গরিবাল্লাই আল্লায়ে দুনিয়ারে ফোঁর গরি দি, রাইত ইবা আনি দিয়ে দে, অ বন্দা ইক্কিনি আরামে ঘুম যাইবাল্লাই। ওয়াজাআলনা নাওমাকুম সুবাতা। ঘুম হঅদে ইয়ান বড় নিয়ামত, বেশি আরামের বস্তু। রাইত আনি দিয়ে, অ বন্দা কিছুক্ষণ ঘুম যাইয়েরে শরীল্লান সবল গর, দিনর বেলায় হাজ গর। অ বন্দা, ইন বিয়াগ্গিন তোঁয়ারাল্লাই দিয়ে দে নিয়ামত। এতাল্লা হদ্দে, تو مجھے آسماں دیا اور تو مجھے راستہ دیا، نعمتوں سے بھر دیا اور سب سے بہتر کر دیا۔ میرے سر سے پاؤں تک تیرے صنعت سب دیا، دیکھنے کو آنکھ دے کر بولنے کو لب دیا، دیکھنے کو آنکھ دے کر بولنے کو لب دیا۔ বড় জোরে সুবহানাল্লাহ। মারহাবা, মারহাবা। আল্লাহ কবুল গরক, বড় জোরে আমিন। মাহফিল যারা ইন্তেজাম গইজ্জে, যারা মাহফিল ফরার, আঁর ভাই অলর হায়াতর মধ্যে আল্লাহ বরকত দান গরক, বড় জোরে আমিন। যারা মাহফিলত শরিক অইয়ন, আল্লাহ বেগ্গুনর আফত বালা মুসিবতত্তুন হেফাজত গরক, অনর হায়াতরে দারাজ গরি দক, বেগ্গুনরে জিহাদর প্রস্তুতি লইয়েরে, জিহাদ গরিয়েরে, মা বাফর দোয়া লই, নিজর দেশান আবার অনর হাতর মাঝে লইত ফারন ফান, আল্লাহ আঁরারে কবুল গরক, বেগ্গুনরে তৌফিক দান গরক, বড় জোরে আমিন। সালাতুন ইয়া আলাইকুম। آ کے آمدن و فلک میں راضی ہو، انبیاء و اولیاء محتاج ہو، صلاۃ یا علیکم۔ আঁর রসুল হদ্দে, আল্লায়ে তোঁয়ারে দুয়ো চোখ দিয়ে, এই চোখ এগুন দিয়েরে আল্লায়ে ফরীক্ষা গরের। আবার তোঁয়ার মতো দেহনর মাঝে বেগ্গিন আছে, কিন্তু চোখ দুনুয়া নাই। আল্লাহ ইবাত্তু চোখর জুতি লই ফেলাইয়ে। ইবারে চক্ষু ন দিয়েরে আল্লায়ে ফরীক্ষা গরের। তো আঁর নবী হদ্দে যিবাত্তু চোখ নাই, চোখর আলো নাই, হদ্দে যিবা অন্ধ বইন্যে, ইবা যদি হদ্দে অয়, ও আল্লাহ, অনত্তুন ভালা লাইগ্যে, আঁর চোখর জুতি লই ফেলাইয়ন, আঁই সবর গইজ্জুম। চোখ নাই, সবর গরদ্দিয়া, নাফরমানি ন গরে। আল্লায় শুধু চোখ আঁরগুন লই ফেলাইয়ে দে না, এদুন মানুষ আছে ইতারাগুন লই ন ফারে, এ হতা ন হয়। আল্লাহত্তুন ভালা লাইগ্যে আঁরে ন দে, আল্লায় চোখর জুতি লই ফেলাইয়ে, এন হইয়েরে সবর গইজ্জে, কিন্তু খোদার এবাদত ন ছাড়ে। নাতিরে হদ্দে, নাতি রে, আঁর এক্কিনি এক বদনা পানির ব্যবস্থা গরি দ। অজু কালাম বানাই, জায়নামাজ্জু আনি দঅ, নামাজ ফরিগি, সুরা কেরাত যেগুন মুখস্থ আছিল, এগুন বই বইয়েরে তেলাওয়াত গরের। ও আল্লাহ, অনাত্তুন চোগর জুতিরে ফেলাইলো, আঁর মন ছোড নয়, কিন্তু কিয়ামতর ময়দানত আঁরে অন্ধ বানাইয়েরে ন তুলিবা। বড় গরি হন সুবহানাল্লাহ। হুজুর, আবার ইন উগ্গা হতা নিকি? দুনিয়াত অন্ধ আছিল, কিয়ামতর ময়দানর মধ্যে আবার অন্ধ অই উডিবো নিকি? শুধু দুনিয়ার মাঝে চোখ থাইলে ন অইবো বা, বউত চক্ষুষ্মান দুনিয়ার মাঝে চোখ আছিল, জুতি আছিল, কিন্তু কিয়ামতর ময়দানর মধ্যে আল্লায় তুলিবো দে ইবারে আন্ধা বানাইয়েরে। কি বানাইয়েরে? আন্ধা বানাই। হুজুর, দলিল হডে? কোরআন শরীফত। যারা হাফেজ অল আছে, ইতারা ধরিত ফারিবো। গায়রে হাফেজ অলে যারা কোরআন শরীফ তেলাওয়াত গরে, ইতারাও বুঝিত ফারিবন। পার্শ্ববর্তী এডে কোরআন শরীফ মসজিদর মধ্যে আল্লাহর ঘর আছে না নাকি নাই? আল্লাহ বলেন, "ومن أعرض عن ذكري فإن له معيشة ضنكا." আল্লাহ হদ্দে, বান্দারে, যারা আঁই খোদার জিকিরত্তুন বিমুখ অই যাইবোই, আল্লাহর এবাদত ন গরিবো, আল্লাহর জিকির ন গরিবো, আল্লাহর এবাদতত্তুন যারা দূরে সরি যাইবো গই, হদ্দে ইতারার জীবন্নান সংকুচিত গরি দিয়ুম। দুনিয়ার জমিনর মাঝে টিঁয়া আছে, ফইসা আছে, কিন্তু কলবি এতমিনান, অন্তরের প্রশান্তি, দিলর ভিতরে শান্তি হনদিন ন ফাইবো। এন্ডিল্লা বউত মানুষ আঁরা চোগে দেক্কি, টাকার অভাব নাই, গাড়ি লই চলাফিরা গরে, দামি বাড়িও আছে, এসিও ফিট গরি দি, টাইলস দেতে দেতে বাদ দি উডোনত ফইয্যন্ত টাইলস লাগাই ফেলাই। মানুষ ইবা গাড়ার দুয়ারত বই বইয়েরে হাঁদের, চার দোয়ানত বই বইয়েরে হাঁদের। ও ভাই, এন গরি কিয়ল্লা হাইন্দা লাইগ্গন দে? টিঁয়া লাগেদ্দে না? হুজুর, আঁত্তুন বেগ্গিন আছে, তো হাইন্দা কে লাইগ্গন? হুজুল্লে, হাঁদিতে ঘরত যনর ফরে আঁর বিবি আঁর হতা ন মানে, আঁর ফুজ্জি অলে আঁর হতা ন মানে, আঁর ফোয়াইন্দরে ডাক দিলে ফোয়াগুন বেগর নাম ফল মারে। এন্ডিল্লা হদুন ফোয়া আছে না নাকি নাই? মা বাফে ডাক দিলে, মা বাফে হদ্দে দোন মিক্কা যাইবার লাই, ইবা এনে ফল মারিয়েরে ফুম মিক্কা যাগই, উত্তর মিক্কা যাইতে হইলে আর মিক্কা যাগই। এই ধরনর হদুন আছে। হদ্দে ইয়া, তো তোঁয়ার ঘরর মাঝে তোঁয়ার বিবিয়ে তোঁয়ার হতা ন মানের, ফুজ্জি অলে তোঁয়ার হতা ন মানের, এডে কিয়ল্লা শান্তি আইবো? আল্লাহ তো হই দিয়ে, "ومن أعرض عن ذكري فإن له معيشة ضنكا." তোঁয়াত্তুন বেগ্গিন আছে, কিন্তু তোঁয়ার হাঁছে নামাজ নাই, তোঁয়ার হাঁছে কোরআন তেলাওয়াত নাই, তোঁয়ার ঘরর ভিতরে নামাজ দোয়া নাই, তোঁয়ার ফুজ্জি অলে ফছিম মিক্কা সইদা ন দে, তোঁয়ার বউ, তোঁয়ার বিবি, তোঁয়ার মাইয়া পর্দা সহকারে জীবন যাপন ন গরে, এ হতার লাই ফগরর টিঁয়া থাইলেও তোঁয়ার ঘরর ভিতরে আল্লাহর রহমত নাই, ঘর ইয়ানর মাঝে বরকত নাই, এডে শান্তি নাই। এন্ডিল্লা ঘরর ভিতরে ঢুকিয়েরে হাঁদেদ্দে অনেক মানুষ আছে নে নাকি নাই? এডে আইয়েরে দেখিলাম দে আঁর মুরব্বি অলর মুখর মাঝে হাসি, আঁর যুবক ভাই অল হত সুন্দর গরি হতাবার্তা হর। কিরে ভাই, অনরাত্তুন তারফরেও এত আনন্দ? হদ্দে হুজুর, আঁরার কলবর ভিতরে কলবি এতমিনান আছে। এই প্রশান্তি আর হত্তুন আইস্যে? এবাদতত্তুন। আল্লাহ হদ্দে, "ألا بذكر الله تطمئن القلوب." ও বান্দা, কলবর শান্তি ফাইতে চাইলে আঁই খোদার জিকির গরো। হার জিকির? আল্লাহর জিকির গরো, আল্লাহর এবাদত গরো। ও মা খালা, মা বইন অল, ইক্কিরি অনরা আল্লাহর এবাদত গরন, বেশি বেশি গরি নামাজ কালাম ফরন, জিকির আজকার গরন, স্বামীর হতা মানিয়েরে চলন। বেফরদা ন চইল্লন, হারন কিয়া? নবী তো ন আইবো, আবার নবুয়তর দরজা বন্ধ। আঁর নবী শেষ নবী, নবীর ফর আর হনো নবী আছে না? কিয়ামত ফইয্যন্ত ছোট বড় মাঝারি আর হনো নবী আইবার দরজা খুলা নাই, নবুয়তর দরজা বন্ধ। আঁর নবী শেষ নবী, আখেরি নবী। কিন্তু বেলায়েতর দরজা খোলা আছে। অলি আইবো, অলি আইবার দরজা খোলা আছে। তো অলি হইতে লাইগ্গন দে, উন কি আসমানত্তুন দুম্মুর গরিয়েরে ফরেদে না হনো? উনও মার ফেডত্তুন আইবো দে, হত্তুন আইবো দে? মার ফেডত্তুন। বড় পীর সাব আব্দুল কাদের জিলানির হতা হইতে লাইগ্গন দে, ইবাত্তুনও মা বাফ আছে না নাকি নাই? খাজা সাব, খাজা গরিব নওয়াজ, খাজা বাবা মুঈনুদ্দিন চিশতি হইতে লাইগ্গন দে, ইবাত্তুনও মা বাফ আছে না নাকি নাই? এই রকম আল্লাহর অলি অলত্তুন মা বাফ আছে। ইতারা আইস্যে দে মার ফেডত্তুন, আসমানত্তুন দুম্মুর গরি ন ফরে। ও মা খালা, মা বইন অল, এতাল্লাই অনরার দাম আছে। পর্দা সহকারে জীবন যাপন গইল্লে অনরার ফেট ইবার মাঝে ভালা ভালা ফোয়া ধরিবো। ঠিক না বেঠিক? বউত মানুষ আছে দে বা, চাইয়ন না, আঁডি যারগই, হাতিক্কে এনে। কলা গাছ দেহা যার দে, কলা গাছর মাঝে কলার হাঁদি অতে অতে কেলার চারা বেদ্দুর অইয়্যে। ও বাজি, হত কেলার চারা হদ্দুর লম্বা চঅ, কি সুন্দর ওবা। এক্কা গরি নজর দি চাইয়্যে দে, কেলা গাছর দু ভাঁইয়েরে দারাত গরি ফরি গিয়ে। এন্ডিল্লা হদিন বদ নজর আছে না নাকি নাই? বদ নজর, আইনুল হক। মানুষ অলর হদিন বদ নজর আছে, আইনুল হক আছে। মাইনষে হঅ দে না বা, মুখ ফেলাইয়্যে দে রি। কি ফেলাইয়্যে দে? মুখ ফেলাইয়্যে, বদ নজর দিয়ে হঅ দে রি। তইলে বদ নজর আলা মানুষ আছে। এনে আম গাছর মধ্যে আম বেশি ধরি গিয়া, এক্কা গরি চাইয়্যে দে হারাপ নজর দিয়েরে। এর ফরর বছর ইতে আম আর ন ধরে। হঅ কেন অইয়্যে দে, হত হইন ন ফারি হার নজর ফরি গি। হঅ না নাকি ন হঅ বা? এহন ও মা খালা মা বইনল, অনে ঘরত্তুন বাইর অই রাস্তা রাস্তা চলাফিরা গইত্তে লাইগ্গন, স্বামীর হতা ন মানন। অনে স্বামীর হতা অমান্যতা গরিয়েরে পর্দা যুদি খেলাফ গইজ্জন দি অয়, তইলে অনর শরীরর দিকে অনেক যুবক অলর নজর ফরের। নজর তো বেগ্গিন সমান নয়। এডে নজরর ভিতরে বদ নজর, হারাপ নজর আছে না নাকি নাই? যুদি দুনিয়ার জমিনত বদ নজর ফইল্লে কেলা গাছত যুদি কেলা ন ধরর দি অয়, আম গাছর মাঝে আম ন ধইল্লে, হাট্টল গাছর মাঝে যুদি হাট্টল ন ধরর দি অয়, কেন অইয়্যে দে? বদ নজর ফরি গিয়ে দে। আজিয়া অনে বেফর্দা অইয়েরে চলাফিরা গইল্লে, অনর শরীরত যুদি মানুষ অলর বদ নজর ফইল্লে, অনর ফেট ইবার মাঝে আল্লার অলি ন ধরিবো। এতাল্লাই অনুরোধ গইজ্জুম দে, অনে যুদি পর্দা সহকারে জীবন যাপন গরন, আল্লায় অনরে নেককার সন্তান দিবো, যেই সন্তানর মাধ্যমে বংশ আলোকিত অইবো, মা বাপ দামি অইবো। শুধু দুনিয়ার জমিনত নয়, কিয়ামতর ময়দানত আল্লাহ হইবো দে, "ও বান্দা, তোঁয়াত্তুন উগ্গা নেককার সন্তান আছিল, পাঁচ ওয়াক্ত নামাজ আদায় গইজ্জে, তাহাজ্জুদর নামাজ ফইরগি, সালাতুল এশরাক ফইত্তো, সালাতুদ দুহা ফইত্তো, সালাতুল আওয়াবিন ফইত্তো, নামাজ, নামাজ, যত নামাজ ফরিয়েরে, এবাদত গরিয়েরে, আঁই খোদার দরবারর মাঝে হাত তুলি দোয়া গইজ্জে দে, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। এই রকম নেককার সন্তান দুনিয়ার জমিনর মাঝে রাখি আইস্যো দে, তোঁয়ার ফোয়াইবা কাঁদি কাঁদি তোঁয়ারা মা বাফর লাই দোয়া গরের। এন্ডিল্লা নেককার সন্তান যুদি অনে দুনিয়ার জমিনর মাঝে রাখি যাইত ফাইজ্জন দি অয়, অনে কবরত গেলে গিয়েও আমলনামা কিয়ামত ফইজ্জন্ত চলাত থাকিবো। কিয়ামতর ময়দানত আল্লায়ে ফোয়াইবার উসিলায় অনরা মা বাফ দুনোজনরেও জন্নাতি তাজ ফরাই দিয়েরে, ফেরেস্তা অলে স্লোগান দি দিয়েরে জন্নাতর মাঝে প্রবেশ গরাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁরাত্তুন নেককার সন্তান সন্ততির আশা আছে না নাকি নাই? এ নেককার ফুজ্জি অল আঁরাত্তুন দরকার আছে না নাকি নাই? আছে বা। এতাল্লা অনরা যুদি নেককার সন্তান চঅন দি অয়, নেক আমল গরন, আমল গরি গরিয়েরে আল্লাত্তুন চঅন। عمل کرنے والے کا ہر مقصد خدا پورا کر دیتا ہے۔ আমল গইল্লে অনর মকসদ আল্লায় ফুরা গরিবো, ঠিক না বেঠিক বা? কিন্তু আমল গরি গরি আল্লাত্তুন চাআ ফরিবো, আল্লার হাঁছে প্রার্থনা গরা ফরিবো। তো আঁর দয়াল নবী হদ্দে, তিন শ্রেণীর মানুষ, হত্তর মধ্যে 3 নম্বর অইয়্যে দে আল্লায় যারে দুয়ো প্রিয় জিনিস ন দে, চক্ষু ন দে, তে এহন ইবা সবর গরের, ও আল্লাহ, আঁরে দুনিয়ার মাঝে অন্ধ বানাইয়ন, কিয়ামতর ময়দানর মাঝে অন্ধ বানাইয়েরে ন তুইল্লন। তো কিয়ামতর ময়দানর মাঝে হদুন অন্ধ উডিবো, উন হন্নুন? ومن أعرض عن ذكري, যারা খোদার জিকিরত্তুন সরি গিয়ে গই, আল্লার জিকির ন গরে, ইতারাল্লাই দুনিয়ার জমিনও সংকুচিত অইবো। ونحشره, শব্দর ইক্কে খিয়াল গরন, ونحشره يوم القيامة أعمى। আল্লাহ হদ্দে, বান্দারে, হাশর কিয়ামতর ময়দানত আঁই তোঁয়ারারে তুইল্লুম দে অন্ধ বানাইয়েরে, চোগত জুতি লই ফেলাইয়ুম। ইবা এডে কিয়ামতর ময়দানত উডি কিছু যখন ন দেখিবো, হাবুডুবু হার। এনগরি আতারিয়া, قال رب, হে আমার রব, হে আমার প্রভু, لم حشرتني أعمى, হাশরর ময়দানে আমি অন্ধ কেন? وقد كنت بصيرا, আঁই তো দুনিয়ার জমিনর মাঝে চক্ষুষ্মান আছিলাম, আঁই মা বাফর চেয়ারা দেইক্কিলাম, চন্দ্র সূর্য দেইক্কিলাম, দুনিয়াদারি বিয়াগ্গিন চাই, ও আল্লাহ, কিয়ামতর ময়দানর মাঝে আঁই আঁধা কা, আঁর চোগর জুতি হডে গিয়ে গই? আল্লাহ হইবো দে, قال كذلك أتتك آياتنا فنسيتها। ও বান্দা, আঁই 30 পারা কোরআন নাজিল গইজ্জিলাম দে, তোঁয়ারারে হেদায়ত গরিবাল্লাই। ওই কোরআন ইবা আলগাইয়েরে ন চঅ, তেলাওয়াত ন গরো, কোরআনর হতা ন শুনো, কোরআন কুরআন মজিদ আমল ন গরো, তুঁই যেহেতু দুনিয়ার জমিনর মাঝে আঁই খোদারে ন মানো, জিকির ন গরো, এবাদত ন গরো, দুনিয়ার মাঝে আঁই খোদারে তালাশ ন গরো, এতাল্লাই কিয়ামতর ময়দানত আঁই তোঁয়ার চোগর জুতি লই ফেলাইয়ি, অন্ধ বানাইয়েরে তুল্লি দি, আজিয়া তোঁয়ার হনো আপনজন নাই। এই কিয়ামত দিবসে তোঁয়ারে তালাশ গরিয়েরে, সুয়ারিশ গরি বেহেস্তত লই যাইবাল্লাই তোঁয়াত্তুন আজিয়া যাগই ফরিবো দে জাহান্নামর ভিতরে। বড় গরি হন, নাউজুবিল্লাহ। তাহলে আঁরাত্তুন ইমান আমল দরকার আছে না নাকি নাই? আছে বা, ইমান আমল দরকার আছে, ইমানরে মজবুত গরন, ঠিক গরন। হদ্দে হুজুর, ইমান হদ্দে ইবা কি? ইমান মানি গোড়া, জড়, মূল, আসল। ওবা গাছ, উগ্গো গাছরে অনে মেডির মাঝে রোপণ গরি দিয়ন। গাছর গোড়া যদি মেডিত্তুন আলগা অই যাগই, এই গাছ ইবার মাঝে হনো ফল ধরিবো না? মেডিত্তুন গোড়া আলগা অই গিয়ে। মেডিত্তুন যখন গোড়া আলগা অই গিয়ে, গোড়া যখন সরি গিয়ে, হদ্দে ইবা আর গাছ ন থাইবো। ইবা দেখিবেন দে হয়েকদিন ফরে উই গিয়ে, মরি গিয়ে, ইবা একেবারে শুকনা লাকড়ি বনি গিয়ে। তো যখন উই গিয়ে, হদ্দে গই উইলে উই গই, তারফরে ইবা মেডির মাঝে গাড়ি আরো। এন্ডিল্লা হনিক্কা হইবো না হনো? ন হইবো। মরি গিয়ে, উই গিয়ে, হদ্দে হুজুর হড়ে লই যাইতাম? ইবারে লাকড়ি বানাই ফেলো। বানাইয়েরে আগুনত দি ফেলো। ইবা এহন লাকড়ি বইন্যে, ইন্ধন বইন্যে, আগুনর খোরাক বইন্যে। এই গাছ ইবারে ফুরি ফেলাইবো শেষ পর্যন্ত অইনত দিয়েরে, ঠিক না বেঠিক অবা? ইয়ো ইমান মানি অইয়্যে দে মূল, গুড়া, আসল। অনত্তুন ইমান থাকন মানি গাছর গুড়া ইয়ান মেডির মাঝে মজবুত গরি থাকন। যাত্তুন ইমান নাই, হদ্দে ইবার গাছর গুড়া মেডিত্তুন আলগা অইয়্যে ফান। ওই গাছর মাঝে যেমন ফল ন ধরিবো, ইমান ন থাইলে তোঁয়ার আমলে হাজ ন দিবো। ইমান যদি ন থাকে, ওই গাছর গুড়া যেমন মেডিত্তুন আলগা অই গেলে গাছ ইবা উই যারগই, মরি যারগই, শেষ পর্যন্ত অইনত যাগই ফরের। ইয়ো যাত্তুন ইমান নাই, ইবার আমল হনো কবুল ন অইবো। শেষ পর্যন্ত কাফের বনিয়েরে জাহান্নামর আগুনর খোরাক বনিবো। বড় গরি হন, নাউজুবিল্লাহ। ইমানর দরকার আছে না নাকি না? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। সালাতুন ইয়া মদিনা শরীফের মাঝে সুন্দর একটি মিম্বার আছে, সে মিম্বারে খুতবা দিতেন, সে মিম্বারে খুতবা দিতেন জিন্দা নবী মুস্তফায়। তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কয়ো নবী মুস্তফায়। তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতুন ইয়া আলাইকুম। তইলে কিয়ামতর ময়দানত যারা খোদার নাফরমানি গইজ্জে দুনিয়াত, উনরে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ইয়ান আজাব। ইয়ান কি? আজাব, শাস্তি। কিন্তু দুনিয়ার মাঝে হনো উগ্গো মানুষরে চোগর জুতি ন দে, আঁর নবী হদ্দে তোঁয়ারে আল্লায় ফরীক্ষা গরের। এহন ইবা কি হর? ও আল্লাহ, অনত্তুন ভালা লাইগ্যি, চোগর জুতি লই ফেলাইয়ন, আঁই সবর গরির। ও মুনিব, দুনিয়ার মাঝে অন্ধ বানাইলো, কিয়ামতর ময়দানর মাঝে অন্ধ বানাইয়েরে ন তুইল্লো। এন হই হইয়েরে আল্লার দরবারর মাঝে হাইন্দি ফরিয়াদ গইজ্জে। আঁর দয়াল নবী হদ্দে, ওয়াজাবাত লাহুল জান্নাহ, আল্লায় মানুষ ইবাল্লাইও জান্নাত ওয়াজিব গরি দিয়ে। বড় গরি সুবহানাল্লাহ। এন্ডিল্লা আজিয়া হষ্টর টাইমর মাঝে আঁর ভাই অল, মুরব্বি অল, যুবক ভাই অল, সবর গরেদ্দে, মা খালা, মা বইন অল, ধৈর্য ধারণ গরেদ্দে, আছে না নাকি নাই অবা? আল্লায় অনরার এই সবরর মেওয়া আল্লায় অনরারে দান গরিবো, অনরা এই ফল ইনশাআল্লাহ ভোগ গরিত ফারিবন। তবে অনরা কঠিন সময় আইয়নর ফরেও আখেরাতর হতা ন ভুলন, কবরর হতা ন ভুলন। অথচ ইবা হন জামানা হইত ফারন নি? আঁর রসুলে হদ্দে, সায়াতি জামানুন আলা উম্মতি ইউহিব্বুনা খামসা ওয়া ইয়ানসাউনা খামসা। ও উম্মত, অচিরেই এন এক্কান জামানা চলি আইবো দে, ওই জামানার মানুষ অলে ফাঁচকান জিনিসরে বেশি মহব্বত গরিবো, ওয়া ইয়ানসাউনা খামসা, আবার ফাঁচকান জিনিসরে একেবারে ভুলি যাইবো গই, একেবারে ভুলি যাইবো গই। ফাঁচকান জিনিসর হতা খিয়াল গরাত থাইবো, স্মরণ গরিবো, মহব্বত গরিবো, শুধু চর্চা গরাত থাইবো, কিন্তু আর ফাঁচকান জিনিসর হতা একেবারে ভুলি যাইবো। ইয়া রাসূলুল্লাহ, এই ফাঁচকান জিনিস কি কি? সাহাবায়ে কেরাম অলে দয়াল নবীর চেহারা মুবারক চার, আর নবীর মুখত্তুন উনেদ্দে, নবীর জুবানত্তুন। আহা, কেন নবী অবা? নবী ছাড়া হনো উফায় আছে না? নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া আলাইকুম। হেরা গুহায় আল্লাহর হাবিব নবী কামলিওয়ালা। হেরা গুহায় আল্লাহর হাবিব নবী কামলিওয়ালা। উম্মত উম্মত বলে সদা, উম্মত উম্মত বলে সদা, কান্দেন মদিনাওয়ালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া। এখনো অবা নবী আঁরার উম্মত অলল্লা কান্দের নাকি ন কান্দের? এখনো ফইজ্জন্ত রওজা মুবারকর মাঝে উম্মত অলর গুনাহ মাফ চার নাকি ন চার? কিয়ামতর ময়দানর মাঝে নবী ছাড়া হনো উফায় আছে না? কিয়ামতর ময়দানত নবী আঁরারে বাঁচাইবো নাকি ন বাঁচাইবো? কিয়ামতের কঠিন দিনে নাই সাহারা নবী বিনে। ঠিক না বেঠিক? কিয়ামতের কঠিন দিনে নাই সাহারা নবী বিনে। সেদিন শাফাআতের মালিক, সেদিন শাফাআতের মালিক হবেন মদিনাওয়ালা, নবী ছাড়া নাই সাহারা, জানো দুনিয়াওয়ালা, নবী মোদের নয়ন মণি, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া। ইয়া রাসূলুল্লাহ, আখিরি জামানার মাঝে অনর উম্মত অল এই রকম ফাঁচকান জিনিসরে মুহাব্বত গরিবো আর ফাঁচকান জিনিসরে ভুলি যাইবোই। ও সাহাবায়ে কেরাম, ইন আঁই নবী দেখির, আঁই নবীয়ে দেখির, আঁই নবী দেখির দে, ভবিষ্যতে কিয়ামতর আগে আখিরি জামানার মাঝে আঁর উম্মতুন এই ফাঁচকান জিনিসরে ভালোবাসিবো নি, পক্ষান্তরে বিল আকস আর ফাঁচকান জিনিসরে একেবারে ভুলি যাইবো। আল্লাহ এই নবীরে সমস্ত এলম বিয়াগ্গিন দিয়ে নাকি ন দে? আল্লাহ আঁর নবীরে সম্মান, ইজ্জত, রিফাআত দিয়ে নাকি ন দে? এতাল্লাই এডে কোরআন শরীফ থাকিলে অনে খুলিয়েরে চন, এব্বে 3 নম্বর ফারা শুরু, 3 নম্বর ফারা শুরু, তিলকার রুসুলু ফাদ্দলনা বা'দাহুম আলা বা'দ। ইবা এব্বে 3 নম্বর ফারা শুরু ন না? ফারার হদিন শুরু আছে তো বা। যেমন অনে প্রথম নম্বর ফারা, ইবা আলিফ লাম। 2 নম্বর ফারা শুরু সায়াকুল, 3 নম্বর ফারা শুরু তিলকার রুসুল, 4 নম্বর ফারা শুরু লান তানালু, 5 নম্বর ফারা শুরু ওয়াল মুহসানাত, 6 নম্বর ফারার শুরু লা ইউহিব্বুল্লাহ, 7 নম্বর ফারার শুরু ওয়াইদা সামিউ, 8 নম্বর ফারার শুরু ওয়ালাউ আন্নানা, 9 নম্বর ফারার শুরু ক্বালাল মালা, 10 নম্বর ফারার শুরু ওয়ালামু, 11 নম্বর পারা শুরু ইয়াতাজিরুন, 12 নম্বর পারা শুরু ওয়া মা মিন দাব্বা, 13 নম্বর পারা শুরু ওয়া মা উবাররিউ, 14 নম্বর পারা শুরু রুবামা, 15 নম্বর পারা শুরু সুবহানাল্লাযী, 16 নম্বর পারা শুরু ক্বালা আলাম আকুল লাকা, 17 নম্বর পারা শুরু ইকতারাবা লিন্নাস, 18 নম্বর পারা শুরু কদ আফলাহাল মুমিনুন, 19 নম্বর পারা শুরু ওয়া ক্বালাল্লাযীনা লা ইয়ারজুন, 20 নম্বর পারা শুরু আম্মান খালাক, 21 নম্বর পারা শুরু উতলু মা উহিয়া ইলাইক, 22 নম্বর পারা শুরু ওয়া মান ইয়াকুনুত, 23 নম্বর পারা শুরু ওয়া মা লিয়া, 24 নম্বর পারা শুরু ফামান আজলামু, 25 নম্বর পারা শুরু ইলাইহি ইউরাদ্দু, 26 নম্বর পারা শুরু হামিম, আর 27 নম্বর পারা শুরু ক্বালা ফামা, 28 নম্বর পারা শুরু কদ সামিআল্লাহ, 29 নম্বর পারার শুরু তাবারাকাল্লাযী, 30 নম্বর পারার শুরু আম্মা ইয়াতাসাআলুন। বড় গরি না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। 3 নম্বর ফারা শুরু আল্লাহ হদ্দে, তিলকার রুসুল, এরা সবাই রসুল। ফাদ্দলনা বা'দাহুম আলা বা'দ। হদ্দে আঁই এক এক নবীরে এক এক নবীর উপর শ্রেষ্ঠত্ব দান গইজ্জি। ফজিলতর দিক দিয়ে যাইয়েরে উগ্গো নবীরে আল্লায় আর উগ্গো নবীর উপর শ্রেষ্ঠত্ব দান গইজ্জি। হনে দান গইজ্জে দে? আল্লায় দান গইজ্জে দে। এর ভিতরে হদ্দে আবার মিনহুম মান কাল্লামাল্লাহ, এমনও নবী আছে আল্লাহ যাদের সাথে কথা বলেছেন। আল্লায় হতা হইয়ে দে এন্ডিল্লা নবীও আছে না নাকি নাই? হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম কুহে তুর ফাআরর মাঝে আল্লাহর লয় হতা হইতো, হার লয় হতা হইতো দে? আল্লাহর সাথে। আল্লাহ হদ্দে মিনহুম মান কাল্লামাল্লাহ, তন্মধ্যে এমনও নবী আছে যাদের সাথে আল্লাহ কথা বলেছেন। বড় গরি বল না সুবহানাল্লাহ। এরপরে কি হচ্ছন? ওয়া রাফাআ বা'দাহুম দারাজাত। চাইয়ন, ইয়ান দি আল্লায় কিন্তু ওয়া ফাদ্দালা বা'দাহুম দারাজাত ন হয়। আল্লাহ হদ্দে ওয়া রাফাআ বা'দাহুম দারাজাত। কিন্তু স্তরসমূহ, মর্যাদাসমূহের দিক দিয়ে যাইয়েরে আল্লায় আঁর হায়াতুন নবীর রিফাতরে এমন ভাবে উন্নীত গইজ্জে দে, হনো সীমা পর্যন্ত আল্লায় বয়ান ন দে। বড় গরি না সুবহানাল্লাহ। অনে চাইয়ন না, কিছু শব্দ আছে দে, যেমন আজমত, কারামত, শারাফত, রিফাআত, ফজিলত। এত শব্দ বেগ্গিন মিল আছে ফাম্বার লাগের, কিন্তু এডে তোড়া তোড়া কদি ফারাক আছে না নাকি নাই? আছে। যেমন অনে ফজিলত হইতে লাইগ্গন দে, ফজিলত হত্তু নাই। ফজিলত মিলতি হে এলম সে। এলম থেকে ফজিলত মিলে দে। এতল্লা চাইয়ন না, হনো হুজুরত্তুন এলম থাকিলে ইবারে হদে সাহেবে ফজিলত। সাহেবে ফজিলত। ওই মাদ্রাসা মানে যখন অনরা, এডে যখন মজলিস অইবো, সব অইবো, এডে যখন মাহফিল চলিবো, ব্যানারর মাঝে লেখি দের, হদে দস্তারে ফজিলত, দস্তারে ফজিলত, দস্তারে শারাফত ন দে, দস্তারে ফজিলত দিয়ে দে। এডে এলম ফরিয়েরে এলম অর্জন গইজ্জে দে, এলম থেকে ফজিলত হাসিল গরে দে অবা। এতাল্লাই হদে সাহেবে ফজিলত। তইলে ফজিলত মিলে দে এলমত্তুন, ফজিলত হত্তুন মিলে দে? এলমত্তুন। এরপর আইয়ন শারাফত, শারাফত মিলে দে নাসাব থেকে, অনর বংশ, অনর নাসাবি শারাফত, ইবার বংশ দামি, হদে বেশি শারাফত নাসাবির মানুষ অবা, বেশি উচ্চ বংশর মানুষ, এন হইবো। শারাফত মিলিবো দে অনর বংশত্তুন। এরপর আইয়ন কারামত, অনে আল্লাহরে রাজি গইজ্জন, আল্লাহ পাক রব্বুল আলামিনর হুকুমে আল্লায় অনরে অলৌকিক ক্ষমতা এরকম কারামত দান গইজ্জে। আজমত ফাইবন দে হত্তুন? হদে আল্লাহ রসুলর লয় নিসবত সম্পর্ক রাইক্কন দে, মুহাব্বত গইজ্জন দে। আল্লাহ এবং রসুল যখন অনর উঅর রাজি অইয়ে, এন্ডিল্লা বেলায়তর দরজা খোলা আছে দে। আল্লায় অলি অলরে কারামত, আজমত, এন্ডিল্লা ইজ্জত, সম্মান, ক্ষমতা, পাওয়ার দান গইজ্জে নাকি ন গরে? আল্লাহর অলি আছে না? আছে। আল্লায় কারামত দিয়ে নাকি ন দে? দিয়ে। আজমত সম্মান দিয়ে নাকি ন দে? দিয়ে অবা। হদে হুজুর, তো আঁর রসুলর বেলাত আল্লাহ হদে ওয়া রাফাআ বা'দাহুম দারাজাত। এই দে রিফাত, নবীর বেলার মাঝে রিফাত, হদে রিফাতর ভিতরে ফজিলত আছে, রিফাতর ভিতরে আজমত আছে, রিফাতর ভিতরে শারাফত আছে, রিফাতর ভিতরে কারামত আছে। তার মানে অবা, অনে দেখিবন দে ছোড ছোড মাসুম জাদু অল অনেক সময় স্কুল মাদ্রাসাত ফরে দে ইতারা লাইব্রেরির মাঝে, হদ্দে আঁরে উগ্গো গাইট দঅ চাই, ক্লাস 5-অর, এনে গাইট উগ্গো কিন্নি, গাইট ইবার ভিতর উদ্দি লেখা আছে দে 1-এর ভিতর 8, 1-এর ভিতরে 8। তার মানে এডে উগ্গো বই, কিন্তু এডে আট্টো বইয়র সাবজেক্টর বেগ্গিন এডে উগ্গোর ভিতর আছে, তাইলে হদ্দে 1-এর ভিতর 8। যেমন অনে হাতর মাঝে অনে 500 টিঁয়া লইয়ন, 5 টিঁয়ার ভিতরে 1 টিঁয়া আছে না নাকি নাই? 5 টিঁয়ার ভিতরে 2 টিঁয়া আছে না নাকি নাই? 5 টিঁয়ার ভিতরে 3 টিঁয়াও আছে, 4 টিঁয়াও আছে, ঠিক না বেঠিক হবা? অনে টিঁয়া উগ্গো লইয়েরে ইবার মাঝে 5 টিঁয়া আছে, এন হইলে হতা ইয়ান শুদ্ধ অইবো না হনো? ন অইবো। কিয়া? 1 টিঁয়ার ভিতরে 5 টিঁয়া নাই? 5 টিঁয়ার ভিতরে 1 টিঁয়া, 2 টিঁয়া, 3 টিঁয়া, 4 টিঁয়া, বেগ্গিন আছে। আল্লাহ হদ্দে রিফাআত, ওয়া রাফাআ বা'দাহুম দারাজাত। বন্ধুরে, আঁই অনরে এমন ভাবে মর্যাদা দান গইজ্জি দি, অনর রিফাআতরে এমন ভাবে উন্নীত গইজ্জি দি। ইয়া আল্লাহ, অনর মাহবুব নবীরে অনে হদ্দুর সম্মান দিয়ন। আল্লাহ হদ্দে আঁই হনো সীমা ন দিয়ুম। 27 নম্বর ফারা, ফাআওহা ইলা আবদিহি মা আওহা। বন্ধুরে, আঁই খোদা অনরে দান গইজ্জি। ও আল্লাহ, হদিন দান গইজ্জন দে, হনো সীমা নাই। এরফর আইয়ন 30 নম্বর ফারা, ওয়া রাফা'না লাকা যিকরাক। ऐ महबूब, हमने तुम्हारा ज़िक्र ऊँचा कर दिया। ইয়া রাসূলুল্লাহ, অনর জিকিররে আঁই খোদা বুলন্দ গরি দি। আল্লাহ হদ্দুর বুলন্দ গইজ্জন দে, ও বান্দা, হনো সীমা নাই। এরফর আইয়ন 5 নম্বর ফারা, ওয়া আল্লামাকা মা লাম তাকুন তা'লাম। বন্ধুরে, অনত্তুন অজানা কিছু নাই। আঁই খোদা অনরে এলম বেগ্গিন দান গইজ্জি। ও আল্লাহ, হদিন দিয়ন দে? আল্লাহ হদ্দে হনো সীমা নাই। তোঁয়ারা মানুষ অলর বিবেক দিয়েরে আঁর নবীর সম্মান, আঁর নবীর রিফাত ইয়ান অনুধাবন গরি ন ফারিবা। কিয়ামত ফইজ্জন্ত নবীর জিকির গরাত থাকো, আল্লায়ে দেহাইবো দে কিয়ামতর ময়দানত, আসা আন ইয়াবআসাকা রাব্বুকা মাকামান মাহমুদা, মাকামে মাহমুদ, প্রশংসিত স্থান আল্লায়ে আঁর নবীরে দান গরিবো দে, কিয়ামতর ময়দানত ফরিচয় দিবো দে। ও দুনিয়াবাসী অল, আজিয়া চঅ, আঁই খোদা কেমন নবী বানাই দুনিয়ার জমিনর মাঝে ফাটাইলাম। আঁই খোদা আঁর হাবিবরে বেশি দেইত ফারি, বেশি মুহাব্বত গরি, এই নবীর উসিলায় আঁই দুনিয়ারে সাজাই দি। বড় গরি হন সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া কেন নবী আল্লায় আঁরারে দান গইজ্জে দে অবা। তো আঁরা খুশি নাকি বেজার? নবী ফাইয়েরে আঁরা খুশি ন না? খুশি। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। সাহাবায়ে কেরাম হদ্দে, ইয়া রাসূলুল্লাহ, মানুষ উন আইজো ন আইয়ে? হদ্দে ন আইয়ে, কিয়ামতর আগে আইবো দে। আঁই নবীয়ে দেখির, আখেরি জামানার মাঝে মানুষ উন আইবো, ফাঁচকান জিনিসরে বেশি মুহাব্বত গরিবো, আর ফাঁচকান জিনিসরে একেবারে ভুলি যাইবোই। ইয়া রাসূলুল্লাহ, এগুন হন্নুন? আঁর নবী হদ্দে 1 নাম্বার উম্মতি, ইউহিব্বুনাদ দুনিয়া। ওই আখেরি জামানার মানুষ এগুন দুনিয়ারে মুহাব্বত গরিবো, দুনিয়ারে মুহাব্বত গরিবো। ওয়া ইয়ানসাউনাল উকবা, দুনিয়ারে মুহাব্বত গইত্তে যাই আখেরাতর হতা ভুলি যাইবো গই। বড় গরি হন নাউজুবিল্লাহ। ইয়া অনেক বান্দা অলে দুনিয়ারে মুহাব্বত গইত্তে যাই আখেরাতর হতা ভুইল্লে নাকি ন ভুলে? ভুলি গিয়ে গই। এ সময় বিয়া চলর দিয়া। কাল কাবিদি আলাল জামরি অবা। নবীয়ে হদ্দে কিয়ামতর আগে নিজর ইমানরে রক্ষা গইত্তে হনিল্লা হষ্ট অইবো হইত ফারন নি, উগ্গো জ্বলন্ত আগুনর কয়লা হাতর তালুর মাঝে রাখতে যে রহম হষ্ট অইবো, তার চেয়ে আরো বেশি হষ্ট অইবো দে নিজর ইমানরে রক্ষা গরন, হেফাজত গরন। অনে চন না, সামনে গেলে এডেও দেখিবন দে ইমান বিধ্বংসী কাজকর্ম, ডানে বামে চতুর্দিকে শুধু চলের নাচ গান, এই রকম চলের খোদা বিরোধী, রসুল বিরোধী, শরীয়ত বিরোধী, শরীয়তর প্রতি হনো আদব নাই, শরীয়তর খেলাফ গরের দে, এডিল্লা কাজকর্ম এগিন মানুষর চোগর মাঝে দেখা যার নাকি ন যার? ইমান রক্ষা গইত্তে হষ্ট অর অবা। বেগ্গিন এহন মোবাইলে চলি আইস্যি। এনে ফকেটর মধ্যে অনা আছে, ফকেটত্তুন বাইর গইল্লে মতর, খুলিলে মতর, এনে বেগ্গিন দেখা যার, হন দেশর মধ্যে কি চলের, কি ন চলের। তো নিজর ইমানরে রক্ষা গরন দরকার আছে না নাকি নাই? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। ও ভাইয়ল, দুনিয়ারে মহব্বত গরি আখেরাতর হতা ন ভুইল্লো। কিন্তু আঁর মজলুম ভাই অলরে দেখা যার দে, ইতারা দুনিয়ারে পদু তলে দি ফেলাইয়্যে, এই জাগাত থাকিয়েরে ফইজ্জন্ত আখেরাতর হতা স্মরণ গরের দিয়া, ঠিক না বেঠিক বা? আহা, অনরা আঁর নবীরে এত মহব্বত গরন, আল্লাহ এবং রসুলর হতা মানি চলন দে, আজিয়া প্রমাণিত অইয়্যে। আঁর নবী হদ্দে আখেরি জামানার মাঝে কিন্তু মানুষ অলে দুনিয়ারে মুহাব্বত গরিবো, আখেরাতরে ভুলি যাইবোই। ইয়া দেহা যাদ্দে একেবারে আশেকে রসুল অনরা দুনিয়ারে মুহাব্বত ন গরিয়েরে আখেরাতরে ন ভুলন দে, আখেরাতর হতা স্মরণ গইত্তে লাইগ্গন দে। ইয়ান আজিয়া দেহা যার নাকি ন যার? ইয়া রসুলাল্লাহ, 2 নম্বরর মাঝে কি? আঁর বক্তব্য গুছাল গরি রবা। ইয়া রসুলাল্লাহ, 2 নম্বরর মাঝে হন্নান? আঁর নবী হদ্দে, ويحبون الدور وينسون القبور. উম্মত রে, দুনিয়ার জমিনর মাঝে আখেরি জামানাত এমন কিছু মানুষ আইবো, ইতারা দুনিয়ার মাঝে এক্কান সুন্দর ঘর বাঁধিবার লাই ফোঁয়াল অই যাইবোই। দুনিয়ার মাঝে ঘর বাড়ি গরিবার লাই ফোঁয়াল অই যাইবো গই। কিন্তু দুনিয়ার ঘর বাঁধিবার লাই ফোঁয়াল অইবো দে আছা। وينسون القبور, আসল ঘর কবরর হতা ভুলি যাইবো গই। বড় গরি হন নাউজুবিল্লাহ। আজি দেহা যার রাইত দিন 24 ঘন্টা শুধু দুনিয়ার হতা, বাড়িঘরর হতা, কিন্তু কবরর হতা হনিকের মুখত নাই। কবরর বয়ান গইল্লে মানুষ অলে বিমুখ অই যাগই। হুজুর, ইন হঁত্তিয়র হতা, হড়ে যাইয়ুম দে, কবরত কেন অইবো দে, কবরর আজাব, কবরর ভিতরে তাজিব, কবরর ভিতরে তানঈম, এগিন বিশ্বাস গইত্তো ন চায়। ও মুসলমান, অনত্তুন বেশি দূরে যা ফইত্তো নয়। অনর ইমানরে মজবুত গরিবার লাই অনে সূর্য প্রতিদিন দেইখতে লাইগ্গন দে, ইয়ানর দিকে চাইয়েরে রিসার্চ গরন। ও আল্লাহ, বাংলাদেশর মাঝে রাইতর 11টা বাজার আই, এডে বাংলাদেশর আকাশর মাঝে সূর্য ইয়ান আছে না হনো? নাই। অনে চাইবন দে আরেক্কান দেশর মাঝে এহন দিন চলের। ইয়া কি চলের দে? দিন চলের। এডে রাইত অই গিয়ে গই, সূর্য ইয়ান ফশ্চিম মিক্কা যায়, আরেক্কান দেশর মাঝে আলো দের, ফোঁর দের। তইলে আবার সূর্য ইয়ান আইয়ের দে হালিয়া ফজরর নামাজর ফরে টাইম মজিন ফুগদি আবার দেহা যাইবো নাকি ন যাইবো? আল্লাহর হুকুমে সূর্য অস্ত যঅনর ফরে খোদার আরশর মাঝে সিজদা দেয়। ও মুনিব, আঁই সূর্য আইয়ের দে হালিয়া দুনিয়ার মাঝে উদিত অইয়ুম না? আল্লায় যদি হদ্দে, ও সূর্য ঠিক আছে, আইয়ের দে হালিয়া ফুগদি উদিত অইত ফারিবা, আঁই তোঁয়ারে পারমিশন দিলাম, আঁই তোঁয়ারে ইজিন দিলাম। আল্লায় যদি অনুমতি দেয়, এই সূর্য ইয়ান ফুগদি উদিত অইবো দে। আল্লায় হইয়ে দে, সূর্য ইয়ান প্রতিদিন উদিত অর। কিয়ামতর আগে আল্লাহ হইবো দে, আজিয়া ফছিন্দি উডিবা দে। আঁর নবী কিয়ামতর আলামত বয়ান দিয়ে দে। তর মধ্যে এক্কান আলামত অইয়ে দে, কিয়ামতর আগে সূর্য ফছিন্দি উডিবো। হন্দি উডিবো দে? ফছিন্দি উডিবো দে। তইলে সূর্য ইয়া প্রতিদিন ফুগদি উলের দে। এই সূর্য ইয়ান উলিয়েরে অনরে দিনর আলো দেহার, আবার অস্ত যার। হুজুর, রাতিয়া সূর্য ইয়ান হড়ে যাগই, আবার দিনর বেলা দেহা যায়। তইলে বুঝা যার দে, সূর্য ইয়ানর অস্তিত্ব আছে। অনে ন দেখিলেও টাইম মজিন সূর্য ইয়ান আবার অনে ফজরর মাঝে দেখিবন। ও মা খালা, মা বইনল, মুরব্বি অল, যুবক ভাইঅল, কবরর ভিতরে ধরাধরি আছে, কবরর ভিতরে মারামারি আছে। অনে বিশ্বাস গরন, হুজুর আঁরা তো ন দেখির, দেখিবন। ফজরর টাইম অইলে যেমনি ভাবে সূর্য উদিত অর, রাতিয়া ন দেখন দে সূর্য, ইয়ান ফজরর মাঝে টাইম অইলে মতর যেন গরি দেহা যার, অনর শরীরত্তুন রুহ বাইর অই গেলে গই, অনরে যেহেতু কবরত শুয়াই দিবো, অনে মারা যঅনর ফরে দেখিবন দে কবরর ভিতরে ধরাধরি আছে। বড় গরি হন সুবহানাল্লাহ। আঁরে খুশি গইজ্জো দে বা, আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। মারামারি কবরত, দৌড়াদৌড়ি হাশরত, মারামারি কবরত, দৌড়াদৌড়ি হাশরত, হাড়াহাড়ি পুলসিরাতত, হাড়াহাড়ি পুলসিরাতত, কেনে যাইবা জন্নাতত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া আলাইকুম। সামনে প্রথম ঘর, কবর আছে না নাকি নাই? হ্যাঁ, ও বাজি, ইবা আসল ঘর, এডে গেলে মদত ধরিবো। এতাল্লা হদ্দে, আগের ধরা কবরত, মাঝের ধরা হাশরত, আগের ধরা কবরত, মাঝের ধরা হাশরত, শেষের ধরা পুলসিরাতত, শেষের ধরা পুলসিরাতত, ন আয়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া আলাইকুম। ফরিয়াল্লাই করিবি, তোর গারাত তুই ফরিবি। ফরিয়াল্লাই করিবি, তোর গারাত তুই ফরিবি। আফসোসর হাত মাথাত তুলি, আফসোসর হাত মাথাত তুলি, মারিবি তোর কোয়ালত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহুম্মা আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। ويحبون الدور وينسون القبور। দুনিয়ার ঘর বাড়িরে মুহাব্বত গইত্তে যাই আসল যিবা ঘর আছে কবরর হতা ভুলি যাইবোই। 3 নাম্বার উম্মেদি, ويحبون المال, টাকা পয়সা, ধন সম্পদ মুহাব্বত গরিবো। وينسون الحساب, আল্লাহর হাঁছে যে হিসাব দিয়া ফরিবো, ওই হিসাবর হতা ভুলি যাইবো গই। বড় গরি হন, নাউজুবিল্লাহ। 4 নাম্বার উম্মেদি, ويحبون العيال وينسون الحور। হদে দুনিয়ার জমিনত বউ ফোয়ারে মুহাব্বত গরিবো, বউ ফোয়াল্লাই বুলি সারা জীবন ফরিশ্রম গরিবো, হষ্ট গরিবো, গার রক্ত ফানি গরি ফেলাইবো, কিন্তু একটিবারও চোখ বন্ধ গরি চিন্তা ন গরেদ্দে, আঁই আমল তো গরি ন ফারি, কবরর মাঝে কি লই যাইয়ুম? আইয়েদ্দে হালি কিয়ামতর ময়দানত আল্লাহর সামনে হন জিনিসান লই তিয়াইয়ুম দে? আঁত্তুন তো হনো নেক আমল নাই, আঁই কিভাবে জন্নাত হাসিল গইজ্জুম? আঁর নুরুন নবী হদ্দে উম্মত, আখিরি জামানার মাঝে বউ ফোয়ারে মুহাব্বত গইত্তে যাই, সারাদিন সারা রাত ফরিশ্রম গরিবো, কিন্তু আল্লায় জন্নাতর মাঝে হুর রাখি দিয়ে দে, জন্নাতর মাঝে নিয়ামত রাখি দিয়ে দে। ওই জন্নাতর নাজ নিয়ামতর হতা আঁর উম্মতে গুনে ভুলি যাইবো গই। বড় গরি হন, নাউজুবিল্লাহ। ভুইল্লে নাকি ন ভুলে? ভুলি গিয়ে গই। 5 নাম্বার উম্মেদি, ويحبون النفس وينسون الله تعالى। বান্দা ইবে নিজরে মুহাব্বত গরিবো, নিজর শরীল্লানরে মুহাব্বত গরিবো। চাইয়ন না, ইয়া এক্কান বাংলাদেশর মাঝে বিয়ারাম এক্কান বেশি ভাইরাল অইয়ে, রোগ এক্কান বিয়ারাম বেশি ভাইরাল অইয়ে, ইয়ান অইয়ে অ্যালার্জি, ইয়ান কি? অ্যালার্জি ফেসারা, উতনি। উতানি এক্কান বিয়ারাম বেশি ভাইরাল অইয়ে। গার মাঝে উগ্গুয়া উতানি উডিলে, ফেসারা অইলে, দুঁরিয়েরে ডাক্তারর হাঁছে যার গই, "ও ডাক্তার, আঁরে মলম দ, ওষুধ দ, ক্রিমর ব্যবস্থা গরি দ।" এন হইয়েরে মলম দের, ক্রিম দের। কিয়া? হদ্দে শরীরত্তুন ফুরা ইবে গম অইবাল্লাই, গা ইয়ান ফরিষ্কার অইবাল্লাই। ও ভাইঅল্লে, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, নিজর শরীল্লানরে এন গরি মুহাব্বত গইত্তে লাইগ্গন। আঁর নবী হদ্দে, وينسون الله تعالى, কিন্তু শরীর ইয়ান যেই খোদা দিয়ে, মাথার তালু থেকে পায়ের তালু পর্যন্ত এত সুন্দর গরি ডিজাইন গরি, চোগর জাগার মাঝে চোগ দিয়ে, হানর জাগার মাঝে হান দিয়ে, নাকর জাগার মাঝে নাক দিয়ে, উষ্ঠর জাগার মাঝে উষ্ঠ দিয়ে, এত সুন্দর দাঁত দিয়ে, দামি এক্কান জুবান দিয়ে, হাতর জাগার মাঝে হাত দিয়ে, এই নিয়ামত বেগ্গিন খোদায়ে দিয়ে, বান্দা ইবার শরীল্লান বানাইয়েরে দুনিয়াত ফাটাইয়ে দে, যেই খোদা শরীল্লান দিয়ে, খোদা ইবারে ভুলি যাইবো গই। বড় গরি হন, নাউজুবিল্লাহ। ভুলের তো, ভুলি যার গই। এতল্লা আঁর নবীয়ে ফতোয়া দের লাস্টে, هم بريء مني, ইতারাত্তুন আঁই নবী দূরে, ইতারাও আঁই নবীত্তুন দূরে। তার মানে আঁই নবীর সুপারিশ ইতারা ন ফাইবো, আঁই নবীর হাঁছে আইন ন ফারিবো। হুজুর, এই রকম গুরুত্বপূর্ণ হাদিস আছে দে, আঁরাত্তুন ডর লাগের, ভয় লাগের। এই হাদিস সমূহ আমলর হতা, আঁরা হত্তুন জাইন্নুম, হত্তুন শুইন্নুম? এতল্লা আঁর নবী হদ্দে, আঁই দুনিয়াত্তুন পর্দা গইজ্জুম, ঠিক আছে। العلماء ورثة الأنبياء। ও উম্মত, আঁই কিছু আলেম সমাজ রাখি যাইর গই, কোরআন হাদিস বুঝিবো দে, কোরআন হাদিস ফরিবো দে, এডিল্লা হক্কানি আলেম অলর হাঁছে যাইবা, ইতারার কদমত যাইবা, ইতারার শরণাপন্ন অইবা, ইতারাত্তুন মাসআলা জিজ্ঞাসা গরিবা। এই রহম হক্কানি আল্লার ওলি অল, আলেম অল, হক্কানি আলেম, তার মানে আল্লার ওলি, এই রহম মুর্শিদ আছে না নাকি নাই? আছে বা। অনে যহন মুর্শিদ কেবলার হাঁছে যাইবন, হুজুর, আঁরে এক্কিনি বায়াত গরাই দন, আঁরে তওবা গরাই দন। অনরা হইবন দে, হুজুর, বায়াতর হতা কি কোরআনত আছে? জি, কোরআন শরীফত আছে। আল্লাহ হদ্দে 26 নম্বর ফারা। ও বন্ধুরে, অনে সাহাবায়ে কেরাম অলত্তুন বায়াত লইয়ন দে, يد الله فوق أيديهم। অনে নবী হাত দিয়ন দে, সাহাবায়ে কেরাম অলত্তুন বায়াত লইবার টাইমর মাঝে অনে নবী হাত দিলান দে। নবী রে নবী, অনর হাতর উপর আঁই খোদার কুদরতি হাত আছে। বড় গরি হন সুবহানাল্লাহ। তইলে নবীর হাতর মাঝে বায়াত অন মানি আল্লার কুদরতি হাতর মাঝে বায়াত অন। নবীয়ে হদ্দে আঁর আলেম অল, এগুন আঁর ওয়ারিস, আলেম অলর, ওলি অলর, মুর্শিদ অলর, পীর সাব কেবলার হাতর মাঝে বায়াত অন মানি আঁর মদিনাওয়ালার হাতর মাঝে বায়াত অন, নবীর হাতর মাঝে বায়াত অন মানি আল্লার কুদরতি হাতর মাঝে বায়াত অন। শুধু অনরা পুরুষ ন, পুরুষ অলরে বায়াত গরাইবো ওলি অল, মুর্শিদ কেবলা, অনরে হাতে ধরি ধরি বায়াত গরাইবো। হুজুর, মাইয়াফুয়া অল হডে যাইবো? ও মা খালা মা বইন অল, অনরা বায়াত অইত ফারিবন। হুজুর, দলিল আছে না? আল্লাহ হদ্দে কোরআন শরীফত 28 নম্বর ফারা, يا أيها النبي, হে নবী, إذا جاءك المؤمنات, অনর হাঁছে যহন মাইয়াফুয়া অল আইবো, يبايعنك, বায়াত অইবার লাই, ইতারা আইয়েরে হদ্দে, على ألا يشركن بالله شيئا। ও রসুল, আঁরা মাইয়াফুয়া অলে আল্লার সাথে শরিক ন গইজ্জুম, আঁরা হনদিন শিরিক গুনা ন গইজ্জুম, ولا يسرقن, আঁরা চুরিও ন গইজ্জুম, ولا يزنين, আঁরা ব্যভিচারও ন গইজ্জুম। এইভাবে যত অপরাধ আছে, বিয়াগ্গিন আঁরা ছাড়ি দিলাম, আঁরারে বায়াত গরাই দন, আঁরারে এক্কিনি কলমা ফরাই দন, আঁরারে তওবা গরাই দন। আল্লাহ হদ্দে, ইয়া রসুলাল্লাহ, মাইয়াফুয়া অলত্তুন বায়াত লন, অনে ইতারারে বায়াত গরাইয়েরে তওবা গরাই দিবন, ইতারার লাই দোয়া গরিবন দে। আল্লাহ হদ্দে, واستغفر لهن الله, আল্লার হাঁছে ইতারার লাই ক্ষমা চন। এতাল্লাই একজন পীর সাবর দরবারত, ওলির দরবারত, মুর্শিদ কেবলার দরবারত অনে যহন যাইবন, মুর্শিদ কেবলা ইবা অনরে বায়াত গরাইবো, তওবা গরাইবো, লাস্টে দোয়া গরি হইবো দে, আল্লাহ, আঁর মুরিদ ইবার জীবনর গুনা মাফ গরি দঅ। আল্লায়ে যেইভাবে হই দিয়ে কোরআন শরীফত, ও বন্ধু, অনে বায়াত লওনর ফরে ইতারার ক্ষমার জন্য দোয়া চাইবন, ঠিক তেমনি ভাবে হক্কানি আল্লার ওলি অল অনত্তুন বায়াত লইবো, অনরে তওবা গরাইবো, অনর লাই আল্লার দরবারর মাঝে দোয়া গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এইভাবে বায়াত লন, ফীর সাব ধরন, মুর্শিদ কিবলা ধরন, মুর্শিদ ফীর ধরন, ফীর সাবর দরবারত যন, ইয়ান আঁর নবীর এক্কান সুন্নত বা। তো নবীয়ে বায়াত লইয়্যে, অনে নবীর ওয়ারিশ দেই, হক্কানি আলেম দেই, আল্লাহর ওলি দেই, অনে বায়াত লইবন, হক্কানি আলেম অলর দরবারত যাইবন, ইতারার হাছে বায়াত অইবন দে, তওবা গরিবন দে, আল্লাহ পাক রব্বুল আলামিন অনরে গুমরা ন গরিবো, অনে পথভ্রষ্ট ন অইবন হনদিন, অনে সঠিক রাস্তার মাঝে থাকিবন। কিয়া? মুর্শিদ কেবলা হইবো দে, অনে এভাবে চলন, অনরে সবক দিবো, অনরে নামাজ ফরিবাল্লা হইবো, কোরআন শরীফ তেলাওয়াত গরিবাল্লা হইবো, মা বাফর খেদমত গরিবাল্লা হইবো, জনকল্যাণমূলক কাজ গরো, মানুষর লই সুন্দর আচরণ গরো, মিলেমিশে থাকো, আমানতর খিয়ানত ন গরিবা, মিছা হতা ন হইবা, চুগলখুরি ন গরিবা, পশ্চিম ফারার হতা ফুব ফারা, উত্তর ফারার হতা দইন ফারা লাগাই ন দিবা, একজন আরেকজনর ভিতরে মারামারি সৃষ্টি ন গরিবা, বন্ধুত্ব পৃথক ন গরিবা। এন্ডিল্লা তোঁয়ারে বুঝাইবো দে আল্লাহর ওলি অল, ফীর সাব অলে, ইতারার দরবারত যঅ, ওই মুর্শিদ ইবা অনরে বায়াত গরাই, অনে মুরিদ বইন্যন দে, দেখিবন দে অনে ইবার উসিলায় সঠিক রাস্তা ফাইয়ন। হন রাস্তা? মদিনার রাস্তা। বড় গরি সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরারে কবুল গরক, বড় গরি হন না আমিন। সালাতুন ইয়া আলাইকুম। خیال ماسویٰ دل سے مٹا دو یا رسول اللہ، حجاب ظلمت بشری اٹھا دو یا حبیب اللہ، صلاۃ یا পিয়ারা হাজিরিন, তইলে আল্লায়ে মজলুম অলর দোয়া কবুল গরে, মুসাফিরর দোয়া কবুল গরে, মা বাফর দোয়া কবুল গরে। এতাল্লা আল্লাহর দরবারর মাঝে আঁরা ফরিয়াদ গরি দে, আল্লাহ, আঁর মজলুম ভাই অল, মুরব্বি অল, আঁর যুবক ভাই অল, মাসুম জাদু অল, পর্দানশীন মা খালা মা বইন অল, আল্লাহ, যে মাহফিল যারা শ্রবণ গরের, যারা আমিন আমিন হর, আল্লাহ, যারা মাহফিল শ্রবণ গরের, মাহফিলল্লা টিয়া ফুইসা দিয়ে, এত সুন্দর এক্কান ইন্তেজামর আয়োজন গইজ্জে দে আল্লাহ, মাহফিল ফরার দে। ও মুনিব, অতি সত্বর আঁর ভাই অলর ফরিয়াদরে কবুল গরি লন, বড় গরি হন না আমিন। আল্লাহ অনরারে শান্তি দান গরক, আরেক্কা বড় গরি হন না আমিন। আঁরা বাইক্কিনে আঁর নবীরে সালাম দি ফেলাই, এরপরে দেখিবন দে অনরা আখেরি মোনাজাত, তারপরে অনরা জীবনর গুনাহ মাফ গরাইয়েরে সওয়াবর গাট্টি লইয়েরে বাড়ি যাইত ফারিবন। ولادت ہے حبیب